ကျိုးစားလို့အောင်မြင်မှုရတယ်ရလက်ကြတော့အဲ့ဒါကြတော့ငွေနဲ့မဆိုင်တော့ဘူးယာပီတိနဲ့ဆိုင်သွားပြီဟေးဆိုတာကဒီလာလဲဆွေးပဲတမာရီလဲဆွေးပညာလဲဆွေးဒီလာတမာရီပညာအဲ့ဒီသုံးပါးကိုမင်းပြည့်စုံအောင်လုပ်ထားနော်ဆိတ်ချပါအာကောင်းလိုက်တာဒီကကောင်းလိုက်တာကိုလို့ဟာဘာကြောက်ခဲရောဟာလားဘလို့ဟာမင်းသားတွေရောမင်းသမီးတွေရောကိုလို့ပေါ့နော်အကုန်လုံးအောင်မြင်တာပါအကုန်လုံးအောင်မြင်တာပါဟမ်စကား
ตรุยายจักเลยရှင်ไปลี้เซลောက်ก็ย้ายดาวไปลี้เซลောက်ย้ายดาสรแล้วไอ้บ้านนี้นี่ย้ายๆเลยตะคันเนี่ยตะคันเนี่ยมากูป่าวนเนี่ยอนิถาย่าတော့เตชะสัญญุงกูผัดปีเกเรย้ายปีเกเรอคันนี่กูเปลี่ยนเส้นซะอะไรนี่เปลี่ยนเฉยเฉยพี่တော့มาอลุกูพี่ๆซีๆเนี่ยลิลิเป็นๆหลุดถ้าก็เบ้ก้าพี่ๆอลุหลุดตัวมาอะดิโหลหลุดตัวโหลရှင်ยินตู้เยจู้ซ้าหมู่เย ยัดละอ่อมเย็นเจ้นบ่ไอ้อ่อมเย็นยัดละก็ฉิถาไปแล้ววะเออဥဇော်ဝင်ไหนคุณน่ะပြောသလိုပေါ့ကွာကိုတယောက်တည်းစူးစမ်းပြီးတော့လေဒီဇာကားတကအောင်မြင်နာမမဟုတ်တာဘူးအားလုံးကဥဇော်ဝင်နိုင်လူပဲဟုတ်လားကြားမှာပေါ့ကွယ်เนาะမင်းသားမင်းသမီးဇက်ဘူးဇက်ရန်နောက်တော့ကကွန်းနာပြောတယ်ဝတ္ထုဇန်ညွန့်ဝတ္ထုဇန်ညွန့်ကတကယ်တမ်းကြတော့မင်းကွာတကယ်မန်နိုင်မဲ့เนาะဥဇော်ဝင်ไหนคุณน่ะပြောသလိုပ
ကိုဒီဇလန်းကိုမွေးထုတ်တော့စမွေးလိုက်တာစမွေးပြလိုက်တယ်ဝတ္ထုစာရေးဆရာပြီးရင်အဲ့ဒါကိုထပ်ပြီးမွမ်းမှန်တာပိုင်း40ဆိုပိုင်း40ဟုတ်လားရုံတင်တဲ့နန္နာကြီးစားဆိုနန္နာကြီးစားနန္နာကြီးဝဲဆိုနန္နာကြီးဝဲစသဖြင့်အဲ့ဒါကိုပြန်ပြီးတော့မှလှသွားအောင်ဖန်တီးတဲ့ဇန်ညွန်ဇန်ညွန်ရေးဆရာအဲ့ဒါဒီအကုန်လုံးအကုန်လုံးအဖက်ဖက်ကကြိုးစားကြလို့ ဟုတ်ပြီအဲ့ဒါဆိုလို့ရှိရင်ကင်မရာမန်တွေကလည်ညံ့လို့မရဗျာစက်ဘွယ်ပေါ့နော်ကင်မရာမန်ကဥဆောင်ပြီးတော့မှဒီနေရာဒီအကွက်ကွင်းလေးနဲ့ဒီလိုရိုက်မယ်ဒရိုက်တာရဲ့ညွှန်ကြားမှုနဲ့အတူပေါ့နော်ဟုတ်လားဒရိုက်တာကဒီအခန်းဆိုဒီနေရာနဲ့လိုက်တယ်ပေါ့ဒီနေရာလေးတို့ရိုက်ကြမယ်ကင်မရာဖရိတ်နေကြဘလို့ယူကြမယ်ဘလို့ရိုက်ကြမယ်ဒါဒရိုက်တာရဲ့ညွှန်ကြားမှုအဲ့ဒီမှာဒီ
ไอ้ตัวเนี่ยเสียตะเบ็ดนี่ต่ายเหมือนเนี่ยต่ายเหมือนพี่တော့มาหาเสียดีอาซูดีอาซูปูก้อมเหมราซูปูละเหมไอ้หลูนี่ดิต่ายเหมือนพี่တော့มาอลุลุดาซะดีกาออมเย็นน่ะบ่กว่าก้าวอลุโกละเนี่ยทุกข์อาตงแค่ล้วยไหนดะมะดาล้วยไหนดะมะดาไผ่สารซุดาတော့งะตาอีมะตีมะชิ้นช่ามาเว้ยกว่าเนาะ ซีนเยเรหลูเลยชาณีจ่าดาเว้ยช้ําตาเรหลูเลยชาณีจ่าดาเว้ยลงงานอธิธิมาอลุลุณีจ่าเดสีวายีตมะรีอุโซวนัยนูหลูอนุปัญญาရှင်นี่อกုံลงเลยปะสันชาณีจ่าดาเว้ยไผ่สันก็တော့ชามาเว้ยเนาะดีกาออมเย็นตัวหลูเอซีนัดไล่อุเมกว่าหลูไม่อยากหูเนาะชาจ่าอยากอุมาไอ้ตัวหลูชาจ่าอุมาผิดติด้วยอนุปัญญาตมะไดนี่บาเลยซะ โจซาลูอ๋อมเย็นมุย่าเดยัดละยัดတော့อะไรจ้ะတော့งวยเนี่ยไม่ใส่တော့อูยาปิติเนี่ยใส่ตัวอีเนาะปิติอ่ากองไล่ดาดีกากองไล่ดากองโลอ่ะบ้าจอกแค่တော့ဟာဘလို့ဘယ်သားတွေရောမင်းသမီးတွေရောအကုန်လုံးပေါ့เนาะအကုန်လုံးအောင်မြင်တာပါအကုန်လုံးအောင်မြင်တာပါเนาะစကားတကားလုံးကိုအောင်မြင်သည့်အတွက်အဲ့ဒါကြတော့ပီတိဖြစ်တာပေါ့ပျော်တာပေါ့เนาะအဲ့ဒါဟာခုနကပြောသလိုပါပဲအားလုံးရဲ့ကြိုးစားမှုအားလုံးရဲ့အားစိတ်မှ
ตัวเราไม่เทมันเนี่ยจานเนี่ยก้าวเลยเอาเงินจ้าไปเลยเนาะเอาเงินจ้าไปเลยตัวเราเลยจูซ่าจ้าไปเลยแต่แม้ซาดาสั่นเล็กๆส่วนเนี่ยเนาะกว่าก้องกว่ามาบ่เนาะอะไรเลยเราชิบไปเลยแต่เที่ยงดูดูที่ชุดเที่ยงจ้าเราไปลุลุลีเนี่ยป้องอยู่มาดีกว่าที่พี่จ้าบ่ที่ชุดเที่ยงจ้าเนี่ยเราอ๋อยูยูโกโก้เนี่ยกว่าจูซ่าละดูว่าตาจูซ่าละจูว่าเราไปเราชั้นอะไรแต่เที่ยงดูดูเราไม่หูดูจ้าเราเนี่ยเลย เนี่ยสมมติซูจินเนี่ยพวกเนี่ยเออลูลีเราตัวเที่ยงดูเราดอมเออลูลีเราควาจาวันเนาะถ้าจูบลีเราเบี้ยวมาบ่เนาะเงี้ยกูเรียนจีบิวบีเปียลูด้านเนี่ยเบี้ยซีโม่ก้าวมองจวงอาเล็กขันเลยบ่บีกิจการอาลงเนี่ยบีบีสุดอ่ะ
บ่ตั้วแม่กวยโอ้ดาเรถ้าหูบ่อมเลยดีมะไก่จี้โอ้อภานี่เนี่ยเบญเนียเบธีตะเบอะยะเบพะยามาถาปนามะเลสู่ดาวอ๋อเมนตี้จินทีล่ะตาบ่ตี้จินหรอกบ่าเออภาก้องตรุล่ะสิแม่นไปบ่าเอ๊ะ အကယ်၍များနောင်အခါကာလတွေမှာမသမာသူတွေကဒီမကဲကြီးကိုပြန်ယူသွားပြီဆိုရင်ရောမင်းအနေနဲ့ဒီမကဲကိုစောင့်ရှောက်ရတယ်လို့ဖြစ်ပါစေဆိုပြီးတော့ရောမင်းဆူတောင်းမလားသာမတောင်းတော့ပါဘာ အဲ့ဒါအလူပဲသားကြီးအဲ့ဒါအလူကွအိုးပြောမယ်ဆိုလို့ရှင်တော့ဇလန်းတွဲရလဲငါသားရဲ့ဒီလိုတော့ရှိတယ်ကွာအခုစာနေတဲ့အချိန်မှာမင်းဘာနဲ့ခြာကြွကြွမင်းမိန်နေဗျစားနေတာဟုတ်နော်တကယ်စားပြီးသွားတဲ့အချိန်မှာမင်းဝက်သားကြီးကြက်သားကြီးကြာကြာနာနာချက်ပြီးတော့မှမင်းရှေ့ချထားတယ်မင်းပါဆယ်ဆွဲတော့မှမင်းဦးစားတော့မှာမဟုတ်ဘူးစားပြီးသွားပြီဝါသွားပြီနော်အဲ့တော့ပြောချင်တာကအနုပညာဟာရှေ့မှာအော
ชื่อมาบ่าวซะกูปาเก้ได้กาลีนี่ก็เปล่าจ๋าเนาะถ้าว่ามันดลีนี่ว่าซะอค้ําไม่ย้ายไปมั้ยแหละดีกาอี้ก็แลออมเย็นน่ะเว้ยถ้าเอ็มอาร์ดีผู้เนี่ยกะนะอู้ษะลันด้วยหลู่ดองเปล่าเลยอ่ะถ้าว่ามันดลีซะหละอเกดมีมะเชียนอุ้ยแย้งเม้บ่าวจ๋าเนาะเสียแย้งยักเก้ได้ษะลันด้วยบ่าวเนาะอะห่าพี่รออู้ษะวินัยนี่ป่าซ้ายออลาซะแหละดูซุเว้ยออมเย็นน่ะเว้ย เนาะนอกปั้นลูกด้วยสรแล้วပြောมานี่นะกว่าอะคูที่กูပြောนี่จ้ะแม่ปั้นลูกด้วยเลิกนี่เลยดูว่างาเข็มมุ้มมุ้ยเลิกไล่มาหนอรู้ว่าด่าๆนี่อะลุที่กูไอ้ปั้นลูกด้วยสรโลชิงเนี่ยอดุๆเว้ยนี่อินทราสรแล้วตะมีเลียก็มาชูเลสรพี่แล้วสกาเนี่ยนำไปตองเปียงเลยอ่ะในท่าแต่ออมเย็นลูกหุบล่ะเออโหเปียงมั้ยสรโลชิงอคันปาวนหมู่อะเหมียซุงเนี่ยออมเย็นหมู่อี้เลยสรอดาก็หุบไปเลยวิบากก็เปียงเลยอย่าไปเนาะ คนน่ะงาดาวเปียวดุโลบ่ชื่อมาแล้วปี้ตะซ้าแก่พี่တော့อำ่ยะแก่ได้หาลีเลยชื่อบาดิสานี่ได้เฉยมาฉะอยู่ไล่ตาลีเนี่ยปี้ตะวะตัวได้ชื่ออะไรอย่างนี้ตะคาถ้าเลยเปียงน้องษะแลนทุกข์ด้วยทุกข์จาตะคาปี้ตะกับเปียงซาลาเปียงซาลาตะคาหินลีทมิ้นลีเนี่ยตะตะยะฉะอยู่ฮาใจจะเปียงเดี๋ยวรู้ลีบ่ตายไอ้แท้มามาดิวิบากก็อ่อตัวอ่ะสานี่ได้เฉยๆทมิ้นเฉ่ก้าวนาลีเยหรอล่ะปี้ตะก็เลยซ้าจินนี่แหละ หาราผิดแม้อตางาเยตั้วตุ้ยไล่ได้ทําไมเนาะไอ้တော့ဒီทมิ้นวายหาเมียนๆไซๆเนี่ยอ้าลงอ่ะเมยใช่ซ่าจ่าโดดาบ่เลยเนาะไอ้ตัวอุโซวนัยนูอ่ะปิติผิดอ่ะบ่เนาะวินตาดาบ่ดาก็ษะลั้นด้วยเกษตรบ่เออยုံมาตินเนี่ยกาดิแลโทนี้ละกองบ่วิดีโอมาซุแล้ววิดีโอเลี่ยวบ่อุโซวนัยนูนําเมยยะแก่ได้วิดีโอกาดิดิชื่อบ่เนาะกาไดน้อบ่ဟုတ်บ่อูเนาะ คนน่ะยุคชินกาจีเนี่ยอดุๆบาเว้ยยုံเต็นเนี่ยยุคชินกาจีเนี่ยแหละอดุๆบาเว้ยเนาะอุโซวินัยนี่โหณีตู้โหไจ้ลูกอุโซวินัยนี่บาตีได้อณีทาเลยดิญิ่ญญะโกไจ้ลูกอาเบยเนี่ยอุโซวินัยนี่บาต้วยแผ่ပြီးတော့ตีตัวได้อันใดดาเลยดิไอ้ดุลูนำเมยยะแก่ได้กาลีเนี่ยชื่อบาเลยเนาะดิโลบาเว้ยตาเยเนาะโหเปียงเนี่ยเดียวออมเย็นจีนน่ะไม่ถูกจ๋าหรอกปิติซ่าอ่ะเหรอโซวินัยเทนเนี่ยอดุๆบาเว้ย ဥဇော်ဝင်နိုင်တို့ကလေအကယ်ဒမီတို့ဘာလို့အခုငါသားပြောလိုက်လို့ရှင်ခုနဗုဒ္ဓဘာသာဆိုဖြည့်စင်းတဲ့နေရာတယ်ဆိုတဲ့အတိုင်းပေါ့နော်ရှေ့မှာဇော်ဝမ်းကြီးကအမတန်ကောင်းတယ်ကွာနော်ဇော်ဝမ်းရဲ့ရှေ့ကကျော်ဆွေးဆိုတဲ့မင်းသားကြီးကလေအမတန်သေဆောင်ကောင်းတယ်ကွာနော်လင်းထင်ဆိုတဲ့မင်းသားကြီးတယောက်ရှိသေးတယ်ဗျာသူတို့လည်းတော်တော်ကိုသေဆောင်ကောင်းတယ်ဗျာအမေဘယ်ပဲကြီးရေးလို့မမ
Uzo wan sulu jin le tu aku mountain u yai de ame sulu ka ayang kaw me kermi mi ya jau ya alu li tui lai ma chuk ane thai twa da ara ma tui yin dosa phit lai me hote no eh ara be bo aro o da nga ne ma thai tan thi lu be nga the pu thai tan ne lu ri daw ma ma ya ga ja u အဲအဲ့ဒီကြမှာဥဇုံနဲ့ဘာဖြစ်မလဲရေတောင်းရင်လည်းရှောရှူဖြစ်မယ်ထမင်းစားရင်လည်းရှောရှူဖြစ်မယ်ညာအီလို့ရှင်လည်းကောင်းမွန်အဲ့လိုပြောမယ်ထိုင်သည်ဖြစ်စေထားသည်ဖြစ်စေအားလုံးကအဆင်ပြေနေလိမ့်မယ်
ตุ๊กก็ตีจูซอรอหูก้องบ่รู้ยะซออาเตบีไอ้มาตั้วกูแล้วไม่เอากูตัวนี้อ่ะนอกถัดถัดไล่ดาเว้ยหอดบ่ล่ะทางหนูแล้วไม่ท้าหนูแล้วไม่ซาหนูแล้วไม่ไอ้หนูแล้วไม่หูรู้ยะตั้วบีหอดเนาะอู้ตะช้ารออู้โซวินัยตะช้านายงานนี่รู้ไปดิอะเกรมีตาทายไม่ติดหูโตบ่มาบีไอ้อะเกรมีไปดิปုံซันดิบลูเว้ตรุอ่ะตรุซันนุ่งบ่ตั้มัดพี่รอไปฉะไล่พี่เออบ่บ่ตัวเว้ลูเว้ ดายเงี้ยหลุเว้ดิอะเต้นนายๆบลูเว้นายๆมึงรู้ลิเว้ลิดันจี้นี่จ้าอ่ะพี่ตัวพี่ปั่วพี่ตัวเนาะพี่อ่ะปอตัวพี่ปออดิบ่แม่ดิกองนี่นายมาชี้อะเต้กองเนาะแม่ดายเป้นตัวหลุดิกองตรุกวนบ่ฮู้หลุโหดมะดิกองนี่ไอ้งวนสู่รอซัวราปอบ่เว้บันเนาะพี่ตัวพี่มาเนาะหมัดตั้นบ่เรคคอร์ก็วนซัวพี่เนาะอ่ากระเหมยดิบันตะคู่นี่บันตะคู่นี่มา เบซากาเนี่ยฎับปุสุก็ยัดตัวบาดีบ่เอ้มินทาส่วนเลยชินแล้วบาสุยัดตัวไปฎับสองสุเนี่ยยัดตัวไปมินทมิสุแล้วโทนี้ละก้องบ่ตัวบาเปียวใจตะโลเว้บันกูปี้ตัวพี่เอ้อน่ะอยู่กูอ่ะฟีลิ่งนี่บ่เนาะผิดพี่แล้วอ้าฟีลิ่งฟีดิผิดพี่แล้วมากวาจิบองดาเมดายเป็นน่ะกวามีดาเมดิกองเนี่ยไอ้ควยหมูลูกกวาอ้ามันลุ้นน่ะมันลุ้นน่ะพอลุ้มบ่ชัดตัวมุริดาบัวไล่ดอน้อ ပြိဿတ်တွေမြင်စေခြင်းနဲ့အကယ်ဒမီအယုံနဲ့ဇော်ဝင်းနိုင်တဲ့တွဲမြင်ခြင်းနဲ့ပြိဿတ်တွေအစီအနာကိုအရန်ကိုကျေးဇူးတင်ပါတယ်เนาะတကယ်ကျွန်တော်ရဲ့ကျေးဇူးရှင်တွေကိုကျေးဇူးတင်ပါတယ်ကျွန်တော်စူးစမ်းနေပါတယ်ခင်ဗျာဟိုမရသေးဘူးဆိုလို့ရှိရင်လည်းတခါလေကျကျွန်တော်အပြစ်လိုပဲပြောကြပါသေးတယ်เนาะကျွန်တော်လူသေးလို့မရတာပါเนาะဟိုလူကြီးတွေကတော့ကိုယ့်ထက်တော်လို့သူတို့အကဲဖြတ်တဲ
Jono ane je lu be, ida ji mebi ba, jono juza ba me kerja, no, jono juza biro, kerimia biro ada iya le, demi uibya, no, ibu ni tahu ada no, jono aso no, adi kerimia biro ada gua, ya dah si, gua jah lele, gua dah insau ni ada lulu, bom biya ni biro ni ada lulu, ibya golong ale, cudu. Nubinya sih ni guru gale, cini cingka ya dia ni dia mampu cingli di, seorang gue biro, ni na biasa cingli di, pilih ni dah suruh le, di akademi biro ada, hengau no jeda way, sama badlu ipi ni dulu, no, yang ma, emana kau ni heng mui kan ni dulu, di yang ma bayar sama aku mesti dulu, no, ceno mule akademi dah biro ni ada, ya dah ada, tapi mesti dulu, kan thay baru, ayo ceno u akademi ya sih jenah perih dah jenah juzah bami. Jono kudi meja di dah, jono luar coba, jono aneh coba, jono wabu amate lu, jono cuza mu nedi dua, jono di germi meja di dah pih bari, ada jom jono cuza apa macam ya, no, lolo se germi ya di jenar, lu ngaja apa ya, lu baik dek lu ngaja apa, ada lolo se simbirawan, no, okay.